Your health, your story. Let's make it extraordinary. Hi, I'm Dr. Manasa Reddy. Today we have Dr. Aisha with us, ENT specialist. Hello. Hi, Andy. How are you? I'm good. What is sleep apnea? How do you treat it? Treatment లో ఫస్ట్ థింగ్ ఇస్ డయాగ్నోసింగ్ థింగ్స్. ఫస్ట్ అయితే Evaluate ఏ లెవెల్లో అబ్స్ట్రక్షన్ ఉంది అంటే ఎంత వరకు తనకు అంటే నోస్ లో బ్లాక్ ఉందా లేకపోతే గొంతులో బ్లాక్ ఉందా నోట్లో బ్లాక్ ఉందా that we have to evaluate. How do we evaluate that? We have a flexible scopy అన్నమాట. సో దీంతో ఏం చేస్తాము అంటే నోస్లో ఏమైనా అబ్స్ట్రక్షన్ అంటే కొంతమందికి నోస్లో డీవియేటెడ్ నేసల్ సెప్టమ్ అంటే బోన్ అనేది వంకర్గా ఉండి ఈ లోపల ఉన్నవి ఏదైతే టర్బినేట్స్ అంటాం అనమాట దాని సైజ్ పెరిగి కూడా ముక్కు అబ్స్ట్రక్షన్ వల్ల దే ఆర్ నాట్ ఏబుల్ టు బ్రీత్ ప్రాపర్లీ అండ్ దట్ ఈస్ వై దే హ్యావింగ్ apnea. ఓకే దట్ ఈస్ వన్ థింగ్. అనదర్ థింగ్ ఇస్ కొంతమందికి ఎడినాయిడ్స్ అని చెప్పి ఇంకా అడల్ట్హుడ్ లో కూడా ఎడినాయిడ్స్ టిష్యూ అంటే ముక్కు వెనకాల భాగంలో లింఫాయిడ్ టిష్యూ అనేది సైజ్ పెరిగి అది ఎక్కువ ఉండడం వల్ల కూడా కొంతమందికి అబ్స్ట్రక్షన్ ఉంటుంది అనమాట. అనదర్ థింగ్ ఇస్ హ్యావింగ్ టాన్సిల్స్. అగైన్ ఈవెన్ చిల్డ్రన్ లో కూడా చూస్తూ ఉంటాము ఎడినాయిడ్ టాన్సిల్స్. అడల్ట్హుడ్ లో కూడా కొంతమందికి పర్సిస్టెంట్ ఎడినాయిడ్స్ అండ్ టాన్సిల్స్ ఉంటాయి. అలాంటి వాళ్ళకి కూడా పర్సిస్టెంట్ గా అబ్స్ట్రక్షన్ ఉండొచ్చు అనమాట. అనదర్ థింగ్ ఇస్ ఫారింగ్స్ లెవెల్లో అంటే కొలాప్స్ అదే మసిల్ టోన్ కొలాప్స్ అవ్వడం వల్ల మనకు apnea వస్తుంది. సో ఇలా by doing a flexible endoscopy we evaluate at what level obstruction is there. దాని తర్వాత we go for a sleep study. స్లీప్ స్టడీ ఏంటంటే పేషెంట్ పడుకున్నప్పుడు అన్ని ఎలక్ట్రోడ్స్ కనెక్ట్ చేస్తాము. ఈ ఈజీ బ్రెయిన్ కి సంబంధించిన సిగ్నల్స్ ఎలా ఉన్నాయి, తనకు టంగ్ కి ఒక ఎలక్ట్రోడ్ ఉంటుంది, హార్ట్ కి రిలేటెడ్ ఎలక్ట్రోడ్స్ ఉంటాయి, ఆక్సిజన్ సాచురేషన్ కి ప్రోబ్ ఉంటుంది. ఇవన్నీ కనెక్ట్ చేసి పేషెంట్ ఇంట్లోనే చేస్తాం అనమాట. సో దట్ ఫెమిలియర్ ఎన్వైరన్మెంట్ లో ఉంటే నిద్ర మంచిగా పడుతుంది అండ్ యూ విల్ బి ఏబుల్ టు అసెస్ కరెక్ట్లీ. సో అలాంటి కేసెస్ లో ఇంట్లోనే ఎవాల్యుయేట్ చేసి సివియరిటీ ఆఫ్ స్లీప్ apnea డిసైడ్ చేస్తాం అనమాట. ఆ సివియరిటీని బట్టి ఐదర్ లైఫ్ స్టైల్ మోడిఫికేషన్ వల్లనే ట్రీట్మెంట్ ఓకే అయిపోతుందా అంటే జస్ట్ వెయిట్ రిడక్షన్, స్టాపింగ్ స్మోకింగ్ అలాంటి ప్రికాషన్స్ తో తగ్గిపోతుంటే ఇట్స్ ఫైన్. లేదు వాటితో కూడా తగ్గట్లేదు అంటే మనము CPAP అని చెప్పి ఉంటుంది అనమాట. అంటే కంటిన్యూస్ పాజిటివ్ ప్రెషర్ వెంటిలేషన్ అని చెప్తాం. దీంతో ఏమవుతుందంటే మనకు త్రూ అవుట్ ద నైట్ ద పేషెంట్ వేర్స్ అ మాస్క్ విచ్ విల్ కంటిన్యూస్లీ గివ్ పాజిటివ్ ప్రెషర్. పాజిటివ్ ప్రెషర్ పెట్టినప్పుడు ఏమవుతుందంటే మన ఎయిర్వే అనేది కొలాప్స్ అవ్వకుండా ఓపెన్ ఉంటుంది అనమాట. సో దాట్ ఫెసిలిటేట్స్ patient to sleep properly. Okay. That is one thing. And third thing is surgical management. Surgical management లో ఒకవేళ స్ట్రక్చరల్ అబ్నార్మాలిటీ అంటే ముక్కులో బోన్ డీవియేషన్ ఉందా లేకపోతే నోట్లో టాన్సిల్స్ ఉండడం వల్ల టంగ్ బల్కీగా ఉండడం వల్ల ఒకవేళ బాగా ఎక్కువ ఉంది అంటే ఆ స్ట్రక్చరల్ అబ్నార్మాలిటీని రిమూవ్ చేసి కరెక్ట్ చేసి మనం ట్రీట్మెంట్ ఇవ్వడం అనమాట. దోస్ ఆర్ ద మోస్ట్ కామన్ థింగ్స్. సో అండ్ లైఫ్ స్టైల్ చేంజెస్ లో మనము అగైన్ వి అడ్వైజ్ ద సేమ్ థింగ్, వెయిట్ రిడక్షన్ and then stopping smoking and taking care of sleep position. 45 degrees లో పడుకోబెట్టి లెఫ్ట్ సైడ్ తిరిగి పడుకోమంటాం అనమాట. ఎందుకు అంటే టంగ్ ఫాల్ ని ప్రివెంట్ చేయడం కోసం. సో అలా చేసి ఇలాంటి ప్రికాషన్స్ తీసుకొని నార్మల్ డైట్ కూడా ఎలా అంటే ఒకేసారి పెద్దగా మీల్ తీసుకోవడం లేకపోతే కంప్లీట్ ఫాస్టింగ్ ఉండడం అలా చేయకుండా చిన్న చిన్న మీల్స్, ఫ్రీక్వెంట్ మీల్స్ అంటే 2 hours ఒకసారి కొంచెం కొంచెం తినడం అలా చేస్తే కూడా మనం రిఫ్లక్స్ కూడా అవాయిడ్ చేయొచ్చు. ప్లస్ మన స్లీప్ apnea ఎపిసోడ్స్ కూడా we can. అండ్ ఫ్లూయిడ్స్ లిక్విడ్స్ కూడా నార్మల్ రూమ్ టెంపరేచర్ లోనే తీసుకోవాలి. Yes, that is important because what happens is when you're taking hot fluids and very cold fluids మనకు ఎయిర్వే అనేది స్టిమ్యులేట్ అయ్యి వాప్ వచ్చేస్తుంది అనమాట. వీ డోంట్ రియలైజ్. అప్పుడప్పుడు ఏం చేస్తామంటే వెంటనే హాట్ తాగేస్తాము, దాని తర్వాత వెంటనే కోల్డ్ తీసి దట్ ఈస్ వెరీ డేంజరస్ యాక్చువల్లీ. ఇట్ క్యాన్ కాజ్ సివియర్ ఎయిర్వే ఎడిమా అండ్ ఆ వాప్ వచ్చినప్పుడు సడన్ గా బ్రీదింగ్ డిఫికల్టీ కూడా వెళ్ళొచ్చు అన్నమాట పేషెంట్. సో దాట్ యూ హ్యావ్ టు బీ కేర్ఫుల్. థ్యాంక్ యూ సో మచ్ మ్యామ్. థ్యాంక్ యూ.